नमस्कार बंधुसकल मैं पद्म गगৈয়ে मोर चेनेल ते लई आपनलोकक स्वागत जनाइछु आखा करू आपनलोक हकुलर भले आज मय बांदरसलिया ले गइसिलु आरो रास्ताते अलप किहा या देखिलु ताके आपनलोकक एटा ब्लॉग बनाय देखाइछु आखा करू आपनलोक भिडीओ चाय भले पाबो ভাল পালে লাইক কৰিব শেয়ার কৰিব আৰু কমেন্ট কৰিব জি হ'ল নতুন আছে বান্দৰচলীয়া ৰোড এটো কিতাব পাহাটো কিতাবলে যোৱা এটো বান্দৰচলীয়া ৰোড হয় আলিকনা আছে পুৰা ইয়া আগৈ আগে ট্ৰেক্টৰ এখন গৈ আছে আমি ধুলিকাকা গৈ আছো বান্দরসলিয়া হাই স্কুল হয় বান্দরসলিয়া হাই স্কুল ডেলি বজাৰ হয় দেই